Welcome to my channel, friends. If anyone new to my channel, please subscribe and press on the bell icon so you never miss an update. Friends, today most important current affairs. So world longest railway platform ga సిద్ధరూడ రైల్వే స్టేషన్ ఎక్కడ ఉందంటే హుబ్లీ కర్ణాటకలో ఉంది. దాదాపు 1.5 కిలోమీటర్స్ లెంత్తో ఉన్నటువంటి ఈ యొక్క రైల్వే ప్లాట్ఫామ్ ప్రపంచంలోనే అతి పొడవైన రైల్వే ప్లాట్ఫామ్గా చరిత్రలో నిలవడం జరిగింది. సో చాలా ఇంపార్టెంట్ ఫ్రెండ్స్. ఎంత ఉంటుంది లెంత్? 1.5 కిలోమీటర్స్. సెకండ్, ఇంతకుముందు ప్రస్తుతం గోరఖ్పూర్ రైల్వే ప్లాట్ఫామ్, ఉత్తరప్రదేశ్లో ఉన్నటువంటి గోరఖ్పూర్ రైల్వే ప్లాట్ఫామ్ రెండవ అతిపెద్ద రైల్వే ప్లాట్ఫామ్గా నిలిచింది. ఎంత 1366.33 మీటర్స్. కొల్లాం జంక్షన్, కేరళ, ఇది మూడవ అతిపెద్ద రైల్వే ప్లాట్ఫామ్గా నిలిచింది. ఫర్ మోర్ వీడియోస్ లైక్ దిస్ యూ కెన్ సబ్స్క్రైబ్ మై ఛానల్. థ్యాంక్ యూ. హ్యావ్ ఎ నైస్ డే.